他一心要退就试婚，我女儿家的心事想在总算我当时争过好机会，还转去高去不便，真乃是石上拍水空飞离，我自怜哀叹心之间。 小姐呀，你听我的心事，道一遍。何在风尘挂半天？ 想风尘，谁能飞翔云霄间？ 哎呀，风筝断线了。小姐，我磨布方去风筝，玩上一回。 哎，这有什么好玩的？ 我上街上去买。小姐，我们还是回去去吧。小姐。哎呦，杏花子落下地。 小姐走好。惜春，题下何文？ 哦，这是男人的鞋子。 还不快与我跪下。 哎。咦，这只鞋子好生面熟。 哦，拿来我看。 哎。 假面绣上有花龙，分明是我亲手缝。日前已送林相公，为何落在花园中？莫非是惜春未曾到林家，私下送给小书童？惜春，我来问你。 小姐何事？ 自从你进得府来，小姐待你如何？ 情同姐妹，不以下等人看待。 小姐若有差遣， 惜春不敢怠慢。 那日我命你前往林家，可曾去过？ 咦，小姐吩咐，我哪敢不去？ 送去哪几样东西？ 衣帽一套，鞋子一双。 交与何人？ 林家相公，林公子，哎，林姑爷呀。 看，此是何物？哎呀，小姐，你错怪人了。惜春，哎呀，张友仁。 喂，哪里的小子，竟敢如此大胆？ 惜春大姐，小生就是林昭德呀。林昭德？ 哎呀，原来是姑爷，你怎么又爬在树上的？哎，你快下来吧，啊。 哦，哦，哦。 姑爷，我家小姐在此。 哦。啊，小姐，小生这厢有礼了。 哎，小姐，桂香也行礼了。小姐，你怎么不讲话啊？ 未婚夫妻初相逢，有话不知诉何从。只见他一身穿的是我送，我心中暗喜脸发红啊。 姑爷，你怎么不讲话啊？ 啊啊。未婚夫妻巧相逢，有话不知诉何从。一日我春风做月郎，我此生犹似在梦中。 姑爷呀，小姐不嫌你贫穷，今日你何不相对诉苦衷？ 惜春，惜春。小姐呀，我知道是个荒年把苍生，妇女都是势利人。那天惜春啊送衣来，方知小姐一片心啊，与你两家早联姻，我千金原是你邻家人，送衣做鞋是分内事，相公何必挂在心里。哎，不带领到怀抱，提起婚事我怒气生。当年邻家门第富，你我自愿结成亲哦。自从我父身亡故，又遭大火烧家门。我只毛暂栖身哦，家太平挑水过光阴哦。那一日天荒桥边红须会，路上行人啊都谈论。说什么天不平地不平啊，半天落雨半天晴。女婿家访挑水嘛，岳父骑马来游春。他回家找来我娘亲，必须推死要赖婚，白纸黑字盖手印，从此两家就断了亲。 相公啊，老夫前厅赖了婚，后堂劝我攀高亲，我咬紧伶牙不作声，将婚事死得三分分。 哦，原来如此啊。 令郎啊，此地不能长谈论，有人上街是非声，我心头只话都讲明，你回家禀告老娘亲，就说你妻王千金，不是妻贫爱夫人。令郎啊，挑水生涯苦万分。你闻着死生难当人，我有心赠你金和银，此事不必上楼行。你今夜三更到辕门，我300两黄金交西春，他须为好门前等。他一半月后我赏呀。好运凭空天上来，满园杏花朵朵开。今日被破宫花园，只见那小姐姑爷私相会，他们是约好今夜三更天，300两黄金相交代，我花园但等谢春来，假意冒充林姑爷，怕他伸手要凭证，我却欲房中偷金钗，待等黄金到了手，我原地逍遥都自在，都自在。给我。 哦，哦。啊，不是！你是画像啊！ 张培在。大胆妄为罪不轻，竟敢冒名取黄金，我告诉老爷得知情，将你棍棒打半天，打半天。 哎呀，哎呀，哎呀！这是把我了不得，三位大人要进衙门。谢谢，谢谢千金，我将黄金还与你，只求你此事清白，莫告人，莫告人。 拿来。 拿去。 哎呀！ 啊！哎呀！要人敲碎的，我此刻就走，难免引起疑心。这，哦，不如躲过一旁，且看动静。惜才大姐啊！惜才大姐！哎呦！咻！哎呀！见尸体魂飞魄散，我心胆惊。眼眶盈泪何以道？白天小姐请相邀，为何惜才尸体上？此地千万留不得，被人上交受冤枉，我急急忙忙出院去。哎呦！心慌意乱回家跑。娘亲开门，娘亲开门啊！ 我儿私出门，老娘心不宁。儿啊，你夜半三更到哪里去了？ 哎呀，娘，你快将门关上。 儿啊，你怎么浑身是血？ 哎呀，娘，大事不好了！ 出了何事？ 他死了啊！ 哎呀呀，是哪个死了啊？ 娘，今日孩儿在椒房放风筝游戏，花园里巧遇王家千金，她要孩儿夜半三更相赠黄金300。是孩儿怕娘亲不肯放行，故私自出门，谁知到了花园扑朔轻浮，却不回音啊！那时天上月黑无光，孩儿就摸进园去，谁知脚下绊倒，跌倒在地，低头一看啊！ 怎么样啊？ 那惜春丫头浑身鲜血，死在地上。 哎呀！听此一来王阿香，人命关天，怎得了？王孙老贼心奸佻，此内中有王府出人命，已有嫌疑人，衙门有令下，你将去查问。走。啊，小声音。开门，开门，开门！ 来了，来了，来了。 哎呀，喂，我来问你，这门上的血手印是从哪里来的？ 啊，这个， 可是你说是王府丫鬟泄出？不，不，不，她神色慌张，言语支吾，必是凶犯。属下，出来。 哎呀，姑爷。 门上留有血手印，要想抵赖，万不能。 我儿因为诉断身，姑爷不可冤枉人呐。 啊！内房搜出血衣一件，既有血手印，血衣最作证，正是杀人犯，押他进衙门。走。 姑爷，姑爷。娘！儿啊，儿林昭德叩见大人。 林昭德，在。你为何深夜闯进王府花园，杀死丫头薛春？ 大人，小人是冤枉啊！ 大胆林昭德，门上有血手为证，内房又抄出血衣一件，你还敢抵赖？ 大人，小人有下情上禀。 讲。 是。你我两家本有亲故，昭德与小姐早联姻，只为今年我家贫，王春势利要赖婚。那天我浇花放风筝，花园里巧遇王千金，相见不忘夫妻情，要我去凝视在山根，我夜半摸黑进园门，不知何人杀薛春。你道是让我惊在心，浑身鲜血着衣襟，慌乱匆忙回家营，敲门转上血手印，句句言语都是真，还望大人伸冤情。 他不言，有凭证。 是。哦，有小姐亲手赠金钗一只。 金钗现在哪里？ 尚在小人身边。 呈上来。 是。禀大人，小人那日在王府花园查案，在四边也拾得金钗一只。 哦。大胆林昭德，四边也有金钗在，薛春分明是你害，哪里弄来假金钗，私造物证犯大罪。哎呀，我啊，我阿会不听娘亲劝。到如今我自投罗网自遭害。 林招德，有招无招？ 大人，我无功可招。 来呀！ 有。 拖下去责打40大板。 哎呀！大人，大人，大人，冤枉，冤枉，冤枉啊！ 谋财害命身犯罪，幸亏有了替死鬼，老爷命我送状子，放大胆子公堂来。 嘟！乱闯公堂，该当何罪？ 奉我家皇城老爷之命，前来送状。 堂下等候。 是。 禀大人，王振派人送状子前来。 命他上堂。 是。上堂。 是。张培在叩见谢大人。 将状子呈上来。啊，你回去转告你家老爷，就说状子收到，谢大人自会秉公而断。 是。礼单当动血操心，法外逍遥我英雄人。 来，带凶犯。 是。当得我皮破肉烂，心汤碎啊！哎呦！哎呦！哎！ 林招德，有招无招？ 我身受冤枉招来。 那王振在状子上面写得清清楚楚、明明白白，说是你厅堂太混，画案在先，故而闯进花园，杀死丫头薛春。 大人且慢！大人既为百姓父母之官，坐堂审案，就该容百姓说个明白，讲个清楚。纵然定罪，我死而无怨。 讲。 是。小生本是读书辈，不计无理真伤害。 有道是贼心跳，说得好听。 平日里人之命不知许。 若是杀人为了财，我家中可有招人财？这不是小姐叫我来，夜半怎会辕门开？人命不是儿戏事。大人啊，你身坐开封要明察秋毫，为黎民伸冤做主谁？ 呀呀呸！血已受刑，物证俱在，还敢强辩，再不招来，难免平冤受苦。 冤枉难招。 大刑伺候。 是。闻听用刑，我心担惊啊！闻着死生怎能忍啊？今日里若招口供，谁是杀？不招也只怕命难存啊！ 用刑。是。 大人，我愿招了。 画供上来。 是。手上笔从千秋，郎是打，子该问。西窗坐堂3年久。两旁丫头是杀人啊！不应作为堂下人，要想求生万不能。走啊！啊！大人，小人冤枉，冤枉呐！ 押进去。 冤枉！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  那王振不过为是本城首富，就近尸骨，此案出在他家，雇人派人以告状为名前来打的。打开状子看分明，却是李旦送上门。传家之宝金无名，小兵不求谢大人。令招得谋财害命之案，铁证如山，这是武士一刀，绑赴法场，斩首示众。哎呀，小姐，去准备香烛纸钱，我要发丧姐夫。 只怕老爷不许。 事到如今，他阻我不得。 是。儿啊，你慌慌张张要到哪里去呀？为何行此大礼？ 今日里女儿要出闺门发丧的，三句三对几四句。 哎，只见堂上一推婚，林王两家断了亲。 爹爹无有红线女，女儿却有夫妻情。 林家贫我还不能，早得行为少得行。如今穷须要受刑，怎可别家攀高亲？王家一年最要紧，发丧姐夫难永存。我打定主意不变更，大老看着不费心。我要去，要去，定要去。 不能，不能，万不能。 今日爹爹不放心，女儿已死了三生。 哎呀，儿啊，儿啊，哎呀，哎呀，儿啊，儿啊！哎呀，不好，想我女性情倔强，我还是让她前去不成。好在我是一个穷鬼宿命，她自会回心转意。秋月，你陪小姐同去法场，几天之后速速回来，不得有误。 是。 哎。抬头看，苍天不是一景。好看。老人家扶起。 只因老身有要事在身，赶路匆忙，将小姐撞了，多有得罪。 是我赶路匆忙，将老人家撞倒于地，万勿见怪，秋月快赶往法场。 小姐，请留步。 人家有事，你又多问。 小姐，你身穿素服，赶往法场，不知所见何人呐？ 面不相识，与你何关？ 今日法场斩犯，乃是我儿赵德。故而相问呐。 原来万事步步，媳妇有理。 秋月见过老夫人。 你口称婆婆，莫非就是王氏千金？ 正是媳妇。 一见前尘怒气生，你们母女串通伤良心，开了婚约不罢休，万事多计害儿命啊！ 婆婆息怒，媳妇有满腹冤情，待我详细禀告。 呸！你不肯负心张有情，花言巧语谁相信？我拦轿告状要进城，哪有功夫讲假话听？若是状子告得真，申请冤枉二重审，善恶分明讲公正，你们父女要做刀下人。若是状子告不真，冤沉海底儿送命，老身终算死秋前呐。总归也要报仇。犯人回光法场，只许亲身举荐，不准现身讲话。待等午时三刻，号炮三声，人头落地。 是。对，大人有令，准许亲上祭天。 领了。 嘟！你是何人？胆敢乱闯法场？ 我家小姐王氏千金，前来祭奠姑爷。 容你一计。 领了。啊，领了。啊，啊，啊。领了。一介贱人落满腔，领了。 呸！ 父女同谋夺心肠，假道杀人将我害。你就可领到琵琶别家郎。真是那蜜桃甜女添伤心，满脸笑容上刀枪。你分明在万众人前哭我死，掩人耳目，装凄凉。领了。你不问今与古，看马。马得我痛心疾首，哇难。花园相认了。不是夫妻贯通呀，我今日怎会到法场？你看我满身都穿孝衣裳。难道我扮相做新娘？小姐她自从你随园天牢房，哪一不可到天亮？听说你不是小姐心上强，老爷无理哪肯放？他抛头露面到法场，你是是非非不应当。 林大爷，我仔细想，小姐恰是真心肠。当初既从一语还有花园相认了，她无情怎会生欢笑，害我又何必到法场？小姐呀！望你照顾能怎样？第三桩，我死后，你莫再为我太悲伤。愿你家国事一郎。耳听号炮一声响，我截断官场父子章。 小姐呀，你快将酒碗递过，也不能耽误多时光。 你来。小姐呀，你自此也得世上有，早得官居在心头。夫君君连饮三杯酒，无空究竟心碎透。令郎啊，可恨老天无理由，算了此生不报忧。令郎，小姐呀，今生无缘再聚首，但愿来世再配佳缘呀。耳边听得儿声叹，父子即刻就来到。只见那刽子手一旁执钢刀，吓得我三魂六魄飞云霄。令郎！ 老婆下儿子，这些玩具不也是吧？我心事交理事长，他听耳边三声唱。令郎啊，但等你此番一笑，再要相逢见不到。天边不断狂风起，飞沙走石惊乱草。天哪！莫非你也知令郎受冤枉？那为何天下无公道啊？ 此人将到，为何法场挽留行人？ 正在吃饭。 快去催来。 是。嘟！哎呦，时辰将到，速离法场。刽子手声声催叫，我这里心惊肉跳。狂风起，飞沙走石，相告，一弯弯清客小意，有日书边赶边挑，只因为法场不斩千万人，我夫妻多见一面也是好。小姐呀。你一片苦心莫错怪，青丝照得画初毛。恨的是终有日出千万里，华发自散还不了。我抬头向天苦求告，但愿此恨永不到。 一点可问，尚未完毕，为何这段时间前去看来？ 是。石锁盘问，禀大人，这位女子用石锁盘问，何言之 出？好，大胆女子，将她赶出法场。 是，快走。 且慢！小女子还有一纸祭文尚未读过。 休得啰嗦。 若不让我读过祭文，我死也不离法场。 容她一读。 快读。 为大宋王爷儿女，送去赎人，自己在未婚佳期，王氏千金，身居令郎赵德，哟，良家有女定亲，指望继老长春。西林门里年八六，挂王家日见新人。门户有别，贫富不等。老夫势利来相会呀退婚，却深情从上司几度夫君，珍惜天赐良机，花园见面相约成亲，谁知凭空荒芜，惜春悲伤，深怨难伸。而今吾你抛了清贫世家，离了白发娘亲，可怜我未配佳缘西川小裙，哪来洞房新婚之乐，为法场死别之情。吾夫令郎，穷只愿石沉大海，永难分明，却只恨天长地久无事。不是三敲六问，屈打成招，有口难分，法场判章，收两面，收两面。 哎呀呀！这哪里这么激问？分明是高声喊冤，刽子手！在！将他轰出法场，自成一道，鸣炮开道。 刀下留人。 包大人人在房梁，唯听途中有人来叫喊冤。包大人有令，刀下留人，此案重审。 多谢包大人。几何，且约到邮亭。 包大人。 王小姐，请坐。 谢谢。 三月初三夜三更，你可曾下夜铃声去望京？ 听说邻家都贫困，人尽聊表夫妻情。 夜半花园万人眠，你在绣楼可知情？ 不见惜春转为影，夜探花园方知情。包大人，只怨老夫想赖婚，太是落尽下读书，一份厚礼进衙门。送与国舅许大人，传家之宝金和瓶，王春凤姐媳妇的，喜草是会乱观音，只落得在上大人辕门生。 既有此事，大龙朝府，大人命你二人带金牌去国舅府搜查金和瓶。 是。小姐。 花园下夜你去望京，可有何物作凭证？ 恐怕夜深人不清，一纸金钗将他分。 我这里有两只金钗，一只是惜春尸首的留下之物，那另一只是另造的之物。 这只钗轻，轻的钗儿假，重的钗儿真。 哎呀，大人，这只金钗原是取药之物。 这是你之物？ 是啊，这只都是不知去向。 巧玉，小姐平时待你可好？ 小姐她心地善良，待我这丫鬟亲似姐妹，惜春的音容相貌可似小姐，有时是比我巧玉细心，我跟随小姐去做花园成亲之事，就让惜春的办理，不想惜春她。 老夫明白了。 大夫妻差大，诉衷情。那袍阁下有二厅，一只花园成亲，那一袍头顶记在肩。罪名，定是王夫之罪。小姐巧遇，那日的花园之中，是你们二人和林昭德之外，还有何人？ 大人，我想起来了，那一日游园之时，除却我们四人之外，还有一个人。 何人？ 王府花轿张培珍。 张培珍。 禀大人，国舅府中搜出王府传家之宝金墓瓶，请大人过目。 王成、冯京。 包拯，你竟敢私自搜查王亲府邸。哼！王成、冯京不比，礼尚往来无罪名，审不出真凶是何人，若用金来罪不轻。我看你满堂人犯不一道，只是还少一个人，识得此人上堂来，水落石出案已审。 何人？ 哼！若问此人名何姓，哎呀，呀，叫薛成。哈哈哈哈哈哈！哈哈哈哈哈哈！ 薛涛提起小薛成，分明我无包拯。灵机一动，妙计生，哪怕凶手不招认。 包大人，小女子不才，倒有一计在上。 你我各写一字，与诏中看看所几可同。 鬼，鬼，你马上多写了个鬼。心惊肉跳不安定。结局怎般都不知哎，决不再人生离婚。倒不如得趁早离开是非地，带走黄金远逃生。长夜生死无凭证，最大的本领分不清。一得儿喂呀，呀得儿喂呀，浪荡一荡喂。哦哟！你还我的命张培珍，你做得好。 张培珍，睁开你的狗眼，看看我是谁。啊，小姐！ 贼子啊！你们在明着心啊，害得我夫妻好凄凉。他受尽牢狱苦折磨，我抛头露面见法场，若非来了包大人，冤沉海底无处讲，我要进人呀，将人当。 张培珍，你既与秦桧所交笔录，亦与凶盗招亲为证，还不画供上来？ 唉，包拯有计谋，伏在地下头。 听我宣读，张培珍，谋财害命，嫁祸于人，罪该万死，包出此斋。薛涛代官开封，不理民怨，贪赃枉法，不配边关充军。王春欺贫赖官，淫秽公门，带入牢房。林昭得无罪释放，黄金300两，原物领回，回家入定，吉日良辰，与王千金完婚。 多谢青天保。